싶겠어요? 코다스님 제 말씀 들어보세요. 솔직히 몰랐을 수도 있잖아요. 소망 아닌 개혁까지만 하셨어야죠. 몰랐을 수도 있는데 저도요 제 입장에서 기분 좋겠어요? 대분만 가지시고 이해해주셨으면 됐잖아요. 그게 궁극적인 배짱이 뭐야? 반모와 친하게 지내고 싶어요. 진짜 어이가 없습니다. 사과하는 다인가요? 저는 이미 상처 받을 만큼 받은 것 같네요. 차갑게 느끼실 수도 있지만 어쩔 수